타일 금간 거 그냥 두셨다면 저처럼 돈 100만 원 날릴 수도 있어요. 저는 타일에 금간 줄도 모르고 그냥 뒀다가 결국 업체 불러서 대공사했거든요. 근데 알고 보니까 전용 보수제 하나면 해결이 되더라고요. 금간 틈에 쏙쏙 펴바르고 문지르기만 하면 끝이에요. 색상 복원까지 같이 되는 올인원 제품이라 티가 안 나요. 저는 주방, 욕실, 베란다 다 이걸로 관리하고 있어요. 미리미리 한 번만 발라두면 진짜 속 편해요. 타일 금간 거 그냥 두셨다면 저처럼 돈 100만 원 날릴 수도 있어요. 저는 타일에 금간 줄도 모르고 그냥 뒀다가 결국 업체 불러서 대공사했거든요. 근데 알고 보니까 전용 보수제 하나면 해결이 되더라고요. 금간 틈에 쏙쏙 펴바르고 문지르기만 하면 끝이에요. 색상 복원까지 같이 되는 올인원 제품이라 티가 안 나요. 저는 주방, 욕실, 베란다 다 이걸로 관리하고 있어요. 미리미리 한 번만 발라두면 진짜 속 편해요.